އައްސަލާމު ޢަލައިކުމް. ހުރިހާ ކުދިންގެ ހާލު ކިހިނެއް؟ ތިކުދިން ތިތިބީ މިއަދުގެ ފިލާވަޅަށް ތައްޔާރުވެގެންތަ؟ ކޮބާ ކުދިން ގެނައި ކަދުރުތައް؟ އަޅެ އާންޓީއަށް ދައްކާލަބަ. އާ، ވަރަށް ބައިވަރު ކަދުރު އެބަ ފެނޭ އާންޓީއަށް. ކުދިންނަށް އެނގޭތަ، ރޯދަވީއްލުން ސުންނަތްވެގެން ވަނީ އަދި އަހަރުމެންގެ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ރޯދަވީއްލެވީ ކޮން އެއްޗަކުންކަން؟ ވަރަށް ރަނގަޅު. ކަދުރުން. ތިކުދިންވެސް ރޯދަވީއްލަނީ ކަދުރުންތަ؟ ކަދުރަކީ ވަރަށް ފައިދާ ހުރި އެއްޗެއް. ކަދުރުން ބައިވަރު ވިޓަމިންސް ލިބި، ކުދިން ގަޔަށް ހަކަތަވެސް ލިބޭނެ. އަދި ކުދިންނަށް އިނގޭތަ، ކަދުރު ކެއުމަށް ކުދިންގެ ދަތްތައްވެސް ވަރަށް ވަރުގަދަވާނެ. އެހެންވީމަ ހުރިހާ ކުދިންވެސް ރޯދަވީއްލަންވާނީ ކަދުރުން. ދެން ހިނގާބަ ކުދިން ގެނައި ކަދުރުތައް ބަލާލަން. ތިކުދިންނާއެކު މި ހަރަކާތުގަ ބައިވެރިވާން އީހާ އާންޓީ އެބަހުރި މިހާރު ތައްޔާރަށް. ތިކުދިންވެސް ތިތިބީ ތައްޔާރަށްތަ؟ އޯކޭ. އައްސަލާމު ޢަލައިކުމް ހުރިހާ ކުދިން. އީހާ އާންޓީ މިއުޅެނީ މިއަދު ކުދިންނަށް އެއްޗެއް ދައްކާލަން ވެގެން އިނގޭ. ކުދިންނަށް އެނގޭތަ މީ ކޯޗެއްކަން؟ ވަރަށް ރަނގަޅު. މީ ކަދުރު. ހުރިހާ ކުދިންގެ ގޭގަވެސް ކަދުރު އެބަހުރިތަ؟ ކަދުރަކީ ހަށިގަނޑަށް ވަރަށް ފައިދާ ހުރި އެއްޗެއް. ހިނގާދޯ ހުރިހާ ކުދިންވެސް އީހާ އާންޓީއާ އެއްކޮށް މަދަހައެއް ކިޔާލަން. ހުރިހާ ކުދިންވެސް ކިޔާލައްޗޭ އީހާ އާންޓީއާ އެއްކޮށް އިނގޭ. ކަދުރު ކޭމާ، ކަދުރު ކޭމާ، ކަދުރު ކޭމާ ލިބޭ ފައިދާ. ކަދުރު ކޭމާ، ކަދުރު ކޭމާ، ކަދުރު ކޭމާ ލިބޭ ފައިދާ. ދަތްތައް ވަރުގަދަވޭ، ދަތްތައް ވަރުގަދަވޭ، ދަތްތައް ވަރުގަދަވޭ ކަދުރު ކޭމާ. ދަތްތައް ވަރުގަދަވޭ، ދަތްތައް ވަރުގަދަވޭ، ދަތްތައް ވަރުގަދަވޭ ކަދުރު ކޭމާ. އަވަހަށް ބަނޑު ފުރޭ، އަވަހަށް ބަނޑު ފުރޭ، އަވަހަށް ބަނޑު ފުރޭ ކަދުރު ކޭމާ. އަވަހަށް ބަނޑު ފުރޭ، އަވަހަށް ބަނޑު ފުރޭ، އަވަހަށް ބަނޑު ފުރޭ ކަދުރު ކޭމާ. ގައިގެ ކަށިތައް، ގައިގެ ހުޅުތައް، ނާރުތަކުގަ ބާރު ޖެހެޔޭ. ގައިގެ ކަށިތައް، ގައިގެ ހުޅުތައް، ނާރުތަކުގަ ބާރު ޖެހެޔޭ. ވިޓަމިންސާ މިނަރަލްސާ ކަދުރު ކެއުމުން ލިބިދެޔޭ. ވިޓަމިންސާ މިނަރަލްސާ ކަދުރު ކެއުމުން ލިބިދެޔޭ. ކަދުރު ކޭމާ، ކަދުރު ކޭމާ، ކަދުރު ކޭމާ ލިބޭ ފައިދާ. ކަދުރު ކޭމާ، ކަދުރު ކޭމާ، ކަދުރު ކޭމާ ލިބޭ ފައިދާ. ހުރިހާ ކުދިންވެސް ހިނގާ އީހާ އާންޓީއާ އެއްކޮށް ކަދުރު މުށް ނަގަން. ކޮބާ؟ އިއްޔެގަ އަޝޫ އާންޓީ ބުންޏެއްނު ކުދިން ކައިރީގަ ކަދުރު ގެންނައްޗޭ. ކުދިން ގެނައިންތަ ކަދުރު؟ މީ އީހާ އާންޓީ ގޭގަ ހުރި ކަދުރު. މިކަހަލަ ކަދުރު އެބަހުރިތަ ކުދިންގެ ގޭގަ؟ ބައެއް ކުދިންގެ ގޭގަ އެބަހުރި ދޯ؟ ދެން ހިނގާ ކަދުރު ފަޅަން ދޯ؟ މިހާރު އީހާ އާންޓީގެ ކަދުރު ފަޅާލަން ވަރަށް ފަސޭހައިން ކަދުރު ފަޅާލެވޭ ދޯ؟ ކުދިން، ދެން ހިނގާބަ މެގްނިފައިން ގްލާސް ބޭނުންކޮށްލައިގެން ކަދުރުގެ އެތެރެ ބަލާލަން. ހުރިހާ ކުދިން ވެސް އާންޓީއާ އެއްކޮށް މެގްނިފައިން ގްލާސް ނަގާބަ. ކޮބާ ނެގިއްޖެތަ ހުރިހާ ކުދިންނަށް؟ އާ، ދެން ހިނގާ އެތެރެ ބަލާލަމާ ދޯ. އީހާ އާންޓީ ކަދުރުގެ އެބައޮތް އޮށެއްވެސް. ކުދިންގެ ކަދުރު އެތެރޭގަ އެބައޮތްތަ އޮށެއް؟ އީހާ އާންޓީއަށް ހީވަނީ އޮންނާނެހެން ކުދިންގެ ކަދުރުގަވެސް. ހިނގާ ބަލާލަން ކަދުރު. އީހާ އާންޓީގެ ކަދުރު އެތެރޭގަ އޮތް އޮށާ ކުދިންގެ ކަދުރު އެތެރޭގަ އޮތް އޮށް އެއްގޮތްތޯ؟ މީ އީހާ އާންޓީގެ ކަދުރުގެ އޮށް އޮތްގޮތް. ކުދިންގެ ކަދުރުގެ އޮށް އޮތީ މިހެންތަ؟ އެއްގޮތަކަށް ދޯ އޮތީ؟ ހުރިހާ ކުދިންގޭގަވެސް ތަފާތު ވައްތަރުގެ ކަދުރު އެބަހުއްޓެއްނު. އެހެންވީމަ މިގޮތަށް މެގްނިފައިން ގްލާސް ބޭނުންކޮށްލައިގެން ކަދުރުގެ އެތެރެ އޮތްގޮތްވެސް ތަފާތުތޯ ނޫނީ އެއްގޮތްތޯ ކުދިން ބަލާލައްޗޭ އިނގޭ. ކުދިން، ހިނގާ އެހެން ކަމެއް ކުރަން. އާންޓީ އެބަޖެހޭ ފްރިޖްގަ ހުރި މޭވާތައް ގުނާލަން. ތިކުދިން ހަނދާން އެބަހުރިތަ އާންޓީއާއެކު ފްރިޖަށް މޭވާ އެޅި ހަނދާން؟ ކޮން އެއްޗެއްބާ ހުރީ؟ އަޅެ ބުނެލަބަ ތިކުދިން. އާ، އާފަލު. ދެން؟ ކަރާވެސް. އެކޮޅުން ބުނެފި ކެރެޓް ވެސް އެބަ ހުއްޓޭ. އާ، ވަރަށް ރަނގަޅު. ދެން ކޮން އެއްޗެއްބާ؟ ބަރަބޯ. ދެން؟ ޓޮމާޓޯ. އާ، ވަރަށް މޮޅު. ހިނގާ ބަލަ ކޮންމެ ވައްތަރަކުން ކިތަކެތި އޮތްތޯ ބަލާލަމާ. މިފަހަރު ހަދާލާނީ ގްރާފެއް. އޭރުން ވަރަށް ފަސޭހަވާނެ. ބަލާލީމަވެސް އިނގޭނެ. ހިނގާ ފްރިޖް ދޮރު ހުޅުވާލަމާ. ތިކުދިން ވެސް އާންޓީއާއެކު ނޯޓް ކުރައްޗޭ. އެންމެ ފުރަތަމަ މިހިރީ ކަރާ. ކިތައް ކަރާބާ މިއޮތީ؟ ގުނަމާ. އެކެއް، ދޭއް، ތިނެއް، ހަތަރެއް، ފަހެއް، ހައެއް، ހަތެއް، އަށެއް، ނުވައެއް، 10އެއް. 10 ކަރާ. ދެން މިހިރީ ޓޮމާޓޯ. ކިތަކެތިބާ؟ ގުނަމާ. އެކެއް، ދޭއް، ތިނެއް، ހަތަރެއް، ފަހެއް، ހައެއް، ހަތެއް، އަށެއް. އެހެންވީމަ ކިތަކެތި މިވީ؟ އަށް ޓޮމާޓޯ. ވަރަށް ރަނގަޅު. ދެން މިހިރީ ކޮން އެއްޗެއް؟ އާ، ބަރަބޯ. ކިތަކެތިބާ؟ ހިނގާ ގުނަމާ. އެކެއް، ދޭއް، ތިނެއް، ހަތަރެއް، ފަހެއް، ހައެއް، ހަތެއް، އަށެއް. އަނެއްކާވެސް އަށް ބަރަބޯ. ކޮންމެސް ކުއްޖެއް އެއްޗެކޭ ބުނި އަޑު އާންޓީއަށް އިވިއްޖެ. ކީކޭ؟ އާ، ރަނގަޅަށް އެބުނީ. ހަމަ ޓޮމާޓޯއާ ބަރަބޯއާ އެއްވަރަކަށް ހުރީ ދޯ؟ ވަރަށް މޮޅު. ދެން މިއޮތީ ކޮން އެއްޗެއްބާ؟ އާފަލު. މިހާރު މިއޮތީ އެއް އާފަލު މަދުން. އާ، ހަނދާން ވެއްޖެ. އާންޓީ ބުނީމެއްނު، ކޮންމެ ދުވަހަކުވެސް އާންޓީ އާފަލެއް ކާލަމޭ. އެހެންވެ، ތިކުދިން ވެސް ކައްޗޭ. ދެން ހިނގާ ގުނާލަމާ. އެކެއް، ދޭއް، ތިނެއް، ހަތަރެއް. ހަތަރު އާފަލު. ދެން ކޮން އެއްޗެއްބާ؟ އާ، ކެރެޓު. ހިނގާ ގުނަމާ. އެކެއް، ދޭއް، ތިނެއް، ހަތަރެއް، ފަހެއް. ފަސް ކެރެޓު. ދެން ހިނގާ ގްރާފެއް ހަދަމާ. ތިރީގަ މިހިރީ ފްރިޖްގަ ހުރި މޭވާތައް. އަރިމަތީގަ މިހިރީ ނަންބަރުތައް ލިޔެފަ. ތިކުދިން އާންޓީއަށް ބުނެދީ މޭވާގެ އަދަދު. އޭރުން އާންޓީ އެ މޭވާގެ އަދަދާ އެއްވަރަށް ގޮޅީގަ ކުލަޖައްސަމުން ދާނަން. ލިސްޓް ބަލަން ތިބެއްޗޭ. ކަރާ. ކަރާ ކިހާވަރެއް؟ 10އެއް. އެހެންވީމަ ހިނގާ ގުނަމުން 10 ގޮޅީގަ ކުލަޖައްސަމާ. އެކެއް، ދޭއް، ތިނެއް، ހަތަރެއް، ފަހެއް، ހައެއް، ހަތެއް، އަށެއް، ނުވައެއް، 10އެއް. ދެން ޓޮމާޓޯ. ކިހާ ވަރެއް ކުދިން؟ ރަނގަޅު. އަށެއް. ކިތައްވަނަ ނަންބަރާ ހަމަޔަށް ކުލަޖައްސަން ޖެހޭނީ؟ ރަނގަޅު. އަށް ގޮޅީގަ ކުލަޖައްސާނީ. އެކެއް، ދޭއް، ތިނެއް، ހަތަރެއް، ފަހެއް، ހައެއް، ހަތެއް، އަށެއް. ދެން ހުރީ ބަރަބޯ. ކިތައް ބަރަބޯ ބާ؟ ހަމަ އަށް ބަރަބޯ. އެކެއް، ދޭއް، ތިނެއް، ހަތަރެއް، ފަހެއް، ހައެއް، ހަތެއް، އަށެއް. ދެން މިހިރީ އާފަލު. ކިތައް އާފަލު؟ ކީކޭ؟ އަދި ބާރަށް ބުނެލަބަ. އާ، ހަތަރު އާފަލު. ރަނގަޅު. ކިތަކެތީގަ މިފަހަރު ކުލަ ޖައްސާނީ؟ ކޮންމެސް ކުއްޖެއް ބުނެފި ހަތަރުވަނަ ނަންބަރާ ހަމަޔަށް ކުލަ ޖެއްސީމަ ރަނގަޅުވާނެޔޭ. ވަރަށް މޮޅު. އެހެންވީމަ ހަތަރުވަނަ ނަންބަރު ހޯދަމާ. އާ. މިހާރު ކުލަ ޖެއްސުނީ. ދެން ހިނގާ ރަނގަޅުތޯ ގުނަމާ. އެކެއް، ދޭއް، ތިނެއް، ހަތަރެއް. ހަމަ ރަނގަޅު. އެގޮތް އަދި މާ ފަސޭހަ ނޫންދޯ ކުދިން؟ ތި ބުނެދިނީ ވަރަށް ފަސޭހަ ގޮތެއް. ވަރަށް މޮޅު. ދެން މިއޮތީ އެންމެ ފަހު މޭވާ. އާ، ކެރެޓު. ކިތަކެތި؟ ފަހެއް. ރަނގަޅު. އެހެންވީމަ، މިފަހަރު ކިހިނެއް ހަދާނީ؟ ކޮންމެސް ކުއްޖަކު ބުނެފި، ފަސްވަނަ ނަންބަރާ ހަމަޔަށޭ ކުލަ ޖައްސަން ޖެހޭނީ. އާ، ރަނގަޅު. ހިނގާ ކުލަ ޖައްސަމާ. އެކެއް، ދޭއް، ތިނެއް، ހަތަރެއް، ފަހެއް. މިހާރު މިއޮތީ ބާ ގްރާފް ހަދާ ނިމިފަ. ގްރާފަށް ބަލާލީމަ ވެސް އެނގޭ މިހާރު މޭވާތަކުގެ އަދަދު ހުރި މިންވަރު. ތިކުދިން އަޅެ ބުނެލަބަ. ކިތައް ކަރާތަ ފްރިޖްގަ ހުރީ؟ ރަނގަޅު. 10އެއް. އެހެންވީރު އެންމެ މަދުން ހުރީ ކޮން ބާވަތެއް؟ އާ، ރަނގަޅު. އާފަލު. ކިތަކެތި؟ ހަތަރެތި. ވަރަށް މޮޅު. މާޝާﷲ. އެއްވަރަކަށް ހުރީ ކޮން ބާވަތްތަކެއް؟ ކީކޭ؟ އަދި އެއްފަހަރު ބުނެލަބަ. އާ، ޓޮމާޓޯއާ ބަރަބޯ. ވަރަށް މޮޅު. އެހެންވީމަ، މި ގްރާފް ބަލާލީމަ ތިކުދިންނަށް އެބަ އިނގޭ ދޯ؟ އެންމެ ގިނަ، އެންމެ މަދު، އަދި އެއްވަރަކަށް ހުރީ ކޮން އެއްޗެއްސެއްކަން ވެސް. ތިކުދިން ވެސް މިކަހަލަ ގްރާފެއް ހަދާލައްޗޭ. ދެން ހިނގާ އެހެން ހަރަކާތަކަށް ދަމާ. ތިކުދިން ތިތިބީ ތައްޔާރަށްތަ؟ އައިހަމް ތިކުދިންނަށް ދައްކާލާނެ ހަރަކާތްތަކެއް. ދެއްކީމަ ތިކުދިން ޖެހޭނީ އައިހަމް އެކުރަނީ ކޮން ކަމެއްކަން ބުނަން. ހިނގާ ފަށަމާ. ކޮން ކަމެއްބާ އެ ކުރީ؟ އާ، ހިނިތުންވެލި. މިފަހަރު ކީއްބާ އެ ކުރީ؟ ވަރަށް ރަނގަޅު. އެހީތެރިވި. އާ، ތިބުނީ ހަމަ ރަނގަޅަށް. މިފަހަރު އައިހަމް ކުނިކޮޅެއް ނެގި. ރަނގަޅު. މައިންބަފައިންނަށް ހެޔޮ ދުޢާ ކުރީ ދޯ؟ ތިކުދިން ވެސް މައިންބަފައިންނަށް ހެޔޮ ދުޢާ ކުރަންތަ؟ މިފަހަރު މި ފެނުނީ ނަމާދު ކުރަނިކޮށް. ކޮން ކަމެއްބާ؟ އަދި ބާރަށް ބުނެލަބަ. އާ، ހަމަ ރަނގަޅަށް ތިބުނީ. ޤުރުއާން ކިޔަވާލި. ތިކުދިން ހާދަ މޮޅޭ. މިފަހަރު އައިހަމް ރޯދަ ވީއްލުމުގެ ކުރިން ދުޢާ ކުރި. أعوذ بالله من الشيطان الرجيم. އެންމެ ފަހު ކަމަކަށް އައިހަމް ކީއްބާ އެ ކުރީ؟ އާ، ރުޅިއަންނަ ވަގުތު އަޢޫޛު ކީ. ހާދަ މޮޅޭ ތިކުދިން. މާޝާﷲ. މި ގޭމްގަ ތިކުދިން ޖެހޭނީ އާންޓީ ފްރުޓެއް ނޫނީ ވެޖިޓެބަލްއެއްގެ ނަން ބުނެފަ އަދަދެއް ބުނީމަ އެ އަދަދަކަށް ވާވަރަށް އެއްޗެއް ބަހައްޓާލާފަ ބާ ގްރާފެއް ހަދާލަން. ތިކުދިން ތައްޔާރުތަ؟ އެންމެ ފުރަތަމަ ޓޮމާޓޯ. ޓޮމާޓޯ ކައިރީގަ އެއިޓް އެތި ބައިންދާލަންވީ. ވަން، ޓޫ، ތްރީ، ފޯ، ފައިވް، ސިކްސް، ސެވަން، އެއިޓް. ދެން ވޯޓަރމެލަން. ވޯޓަރމެލަން ކައިރީގަ 10 އެތި ބައިންދާލަންވީ. ވަން، ޓޫ، ތްރީ. ތިކުދިން ވެސް އާންޓީ އެއްކޮށް ގުނާލައްޗޭ. ފޯ، ފައިވް، ސިކްސް، ސެވަން، އެއިޓް، ނައިން، 10. ވަރަށް. ދެން އޮރެންޖް. އޮރެންޖް ކައިރީގަ ވެސް އެއިޓް އެތި. ވަން، ޓޫ، ތްރީ، ފޯ، ފައިވް، ސިކްސް، ސެވަން، އެއިޓް. މިފަހަރު އެޕަލް. އެޕަލްގަ ފޯ. ވަން، ޓޫ، ތްރީ، ފޯ. ދެން ކެރޮޓް. ކެރޮޓްގަ ފައިވް. ވަން، ޓޫ، ތްރީ، ފޯ، ފައިވް. ވަރަށް ރަނގަޅު. މިއަދުގެ ފިލާވަޅަކީ ވެސް ތިކުދިން ވަރަށް ގަޔާވި، ވަރަށް ޝައުގުވެރިވި ފިލާވަޅެއް ކަމަށް އާންޓީ އުއްމީދު ކުރަން. މާދަމާ ވެސް ތިކުދިންނާ އަޝޫ އާންޓީ ބައްދަލުކޮށްލާނަން، އިންޝާﷲ. ވައްސަލާމު ޢަލައިކުމް.